대개 아트리얼 파이브레이션 때는 베타 브로커라든가 혹은 칼슘 채널 브로커 센트럴을 쓰면서 뭐 디기탈라시라든가 그 다음에 엔티 파이브로릭 그 치료 등등을 해야 되는 것이고, 그 헤모다이나믹 프로비람이라고 하는 것은 혈압이 뚝 떨어지는 걸 말한다. 혈압이 떨어지지 않고 정상이든가 높게 되면은 우리 치료하기 좋은데, 하트레이트가 많을 경우에 우선 QRS가 좁을 때는 슈프라벤트리클 카디오를 해가지고 아데노시라든가 센트럴 카슈티너 브로커를 쓰고, QRS가 넓을 때라는 것은 이제 WPWA라든가 혹은 VTEC으로 봐가지고 이때 이제 그 소듐이나 포타슘이 들어가는 걸 막기 위해서 클래스 1 AC라든가 이런 걸 써야 되고, 뭐 3라든가. 근데 이제 헤모다이나믹으로 혈압이 뚝 떨어질 때는 DC 쇼크를 해야 된다. 그래서 이제 특히 벤트리클 파이브레이션이 의식이 있을 때는 좀 나은 것이, 그때는 이제 먹는 약으로다가 뭐 아미오다이너 소타라든가 이프틸라이드 같은 것을 먹일 수 없을 때는, 의식이 없는 경우라든가 이런 경우는 클래스 1 B의 리도케인을 하는 것으로 하고, 그 베이식 디지즈라든가 뭐 약물 치료들을 잘 해야 된다. 그래서 추가적으로 브레디카디라든가 또 벤트리클 파이브레이션, 그 플루터 등에 대해서는 좀 더 이렇게 보충을 해야 되고, 그 병실에 장기간 누워 있는 사람들이 에디메가 많은데 이것이 그냥 넘어갈 것이 아니라 그 피팅 에드마가 진행돼 가지고 단단해 가지고 들어가지도 않는 경우가 있고, 결국 여기에 이제 영양분이 많이 쌓이게 되니까 그 감염이 되는 경우가 많다. 당뇨라든 것이 겹쳐가지고 그 CRF가 되고, 그 다음에 술 같은 걸로 인해서 또 간도 시로시스가 된다든가, 결국 순환이 안 되니까 하트 페일리어라든가 롱에드마까지 동반돼가지고 컨제스천 돼가지고 이제 숨쉬기가 불편한 경우가 많다. 분류는 이제 여러 가지로 할 수 있는데, 그 인페르베나 카브로 들어오는 그 베인의 그 스롬보스가 차는 경우도 있다. 특히 뒷베인의 오스트럭션 됐을 때 그 스롬보스를 제거할 수 있는 여러 가지 조치들을 해야 되고, 혈압약으로 칼슘 채널 브로커를 쓰는데 이런 것들이 되게 혈관을 너무 확장시켜가지고 그런 경우도 많으니까 항암제뿐만이 아니라 이런 혈압약이라든가 진통제, 항생제 등에 대한 분석도 해봐야 돼가지고 그것만 조절함으로써도 에데마를 줄일 수가 있고, 당뇨 환자는 만성적으로 혈관이 이렇게 좁아지게 돼가지고 CRF가 되는데, 결국 그 필트레이션이 문제가 돼가지고 RBC 그 혈뇨라든가 혹은 프로테인 유리아가 생겨가지고 몸 안에 프로테인이 적게 되니까 결국 아침에는 얼굴이 붓고 저녁 때는 이제 뭐 상아지가 붓는 그런 역할이 나니까 근본적으로는 다이알리시스를 해야 되지만 그 수분을 이렇게 줄일 수 있는 여러 가지 조치들, 이렇게 이제 CRF가 생기면은 그 키드니 사이즈도 줄어든다. 술 같은 거 많이 먹어가지고 이제 크로닉 리버 페일러가 된다면은 결국 시로시스가 돼가지고 리버에서 이제 알부민 생산도 적어진다든가 했을 때 알부민을 투여해가지고 에데마를 없앤다든가, 혹은 다이렉트를 써가지고 수분을 좀 빼주는 역할을 해야 되고, 캔서로다가 이제 그 제거할 때 그 주변에 있는 림프노드를 많이 제거하는데, 이로 인해 가지고 이제 암 수술은 잘 됐는데 부종이 많이 생기는 경우가 많다. 피팅 에데마가 있다가 함요 에데마가 있다가 그다음에 이제 단단했다가 결국 그 여기 인펙션이 생기는 경우가 많으니까 항상 그 몸이 부은 사람에 대해서는 인펙션 조심해야 되고, 손으로다 이렇게
마사지를 해줘가지고 다른 곳을 이동시켜주면서 탄력부리도 감아주고 할 수 있는 운동을 시작해가지고 또 팔아도 항진시켜가지고 그러면서 또 저염식 뭐 채소 같은 것도 이렇게 고려해봐야 된다.